지하실에서 들려오는 둔탁한 소리에 유진의 눈이 번쩍 떠졌다. 시계는 새벽 3시 27분을 가리키고 있었다. 그녀는 숨을 죽이고 귀를 기울였다. 규칙적인 소리가 계속되었다. 유진은 천천히 침대에서 일어나 문을 향해 발걸음을 옮겼다. 손잡이를 돌리려는 순간 소리가 멈췄다. 갑작스러운 정적이 오히려 더 불안감을 자극했다. 유진은 침대로 돌아와 이불을 뒤집었었다. 그녀는 스스로를 안심시키며 다시 잠들려 노력했다. 아침이 밝았다. 유진은 평소와 다름없이 일어나 씻고 옷을 갈아입었다. 부엌으로 향하는 그녀의 발걸음은 평소보다 조금 빨랐다. 커피 머신을 켜고 식빵을 토스터에 넣었다. 냉장고를 열어 잼을 꺼내는 동안 그녀의 시선은 자꾸만 지하실로 향하는 문에 머물렀다. 커피 향이 부엌을 가득 채웠다. 유진은 깊은 숨을 내쉬고 지하실 문을 향해 걸어갔다. 손잡이를 잡는 순간 그녀의 손이 미세하게 떨렸다. 문을 열자 눅눅한 공기가 얼굴에 닿았다. 계단을 한 걸음 내려갈 때마다 나무 바닥이 삐걱거렸다. 지하실 바닥에 발을 디디자 차가운 기운이 발바닥을 타고 올라왔다. 어둠 속에서 물건들의 윤곽만이 희미하게 보였다. 유진은 벽을 더듬어 전등 스위치를 찾았다. 찰칵 소리와 함께 노란 불빛이 지하실을 밝혔다. 순간 유진의 눈이 크게 떠졌다. 지하실 한 구석에 놓인 낡은 세탁기가 보였다. 그녀는 천천히 세탁기로 다가갔다. 세탁기 문을 열자 비릿한 냄새가 코를 찔렀다. 유진은 코를 막으며 뒤로 물러섰다. 세탁기 안에는 핏물 섞인 물과 옷들이 뒤엉켜 있었다. 그녀는 떨리는 손으로 휴대폰을 꺼내 들었다. 그때였다. 아침 식사 준비는 다 됐나요? 뒤에서 들려온 남편의 목소리에 유진은 휴대폰을 떨어뜨릴 뻔했다. 그녀는 천천히 고개를 돌렸다. 남편 재호가 계단 중간에 서 있었다. 그의 얼굴에는 평소와 다름없는 미소가 걸려 있었다. 아, 네. 거의 다 됐어요. 유진의 목소리가 떨렸다. 그렇군요. 근데 당신 왜 그렇게 창백해요? 어디 아파요? 재호가 한 걸음 내려왔다. 유진은 본능적으로 한 걸음 물러났다. 아니에요. 그냥 좀 피곤해서요. 그래요? 어젯밤에 잠을 설쳤나 보네. 혹시 이상한 소리 같은 거 들었어요? 유진의 등에서 식은땀이 흘렀다. 그녀는 재호의 표정을 읽으려 했었지만 남편의 얼굴은 여전히 평온해 보였다. 아니요, 별로. 다행이네요. 어젯밤에 제가 좀 시끄럽게 했거든요. 일이 밀려서 늦게까지 일했어요. 재호가 지하실 바닥에 발을 디뎠다. 그의 시선이 세탁기로 향했다. 아, 세탁기 고장 났던 거 고쳤어요. 이제 잘 돌아갈 거예요. 유진은 말없이 고개를 끄덕였다. 재호가 다가와 그녀의 어깨에 손을 얹었다. 자, 이제 올라가서 아침 먹어요. 오늘 아침은 제가 특별히 준비했거든요. 유진은 무거운 발걸음을 옮겨 남편을 따라 계단을 올랐다. 부엌에 도착하자 식탁 위에 정성스럽게 차려진 아침 식사가 보였다. 자, 앉아요. 재호가 의자를 빼주었다. 유진은 천천히 앉았다. 그녀의 시선이 식탁 위를 맴돌았다. 토스트, 스크램블 에그, 베이컨 그리고 오늘은 특별히 소세지도 준비했어요. 당신이 좋아하는 거죠? 재호가 소세지가 담긴 접시를 유진 앞으로 밀어놓았다. 붉은 빛깔의 소세지가 그녀의 시선을 사로잡았다. 맛있게 먹어요. 제가 직접 만든 거예요. 재호가 환하게 웃으며 말했다. 유진은 천천히 포크를 들어 소세지를 찔렀다. 육즙이 흘러나왔다. 어서 먹어봐요. 식기 전에. 유진은 떨리는 손으로 소세지를 입으로 가져갔다. 한 입 빼어 물자 특유의 맛이 혀끝에 퍼졌다. 그 순간 지하실 세탁기 속 광경이 뇌리를 스쳤다. 재호는 여전히 미소를 띤 채 유진을 바라보고 있었다. 어때요? 맛있죠? 유진은 천천히 고개를 끄덕였다. 그녀의 입가에 희미한 미소가 번졌다. 네, 정말 맛있네요. 재호의 미소가 더욱 환해졌다. 다행이에요. 앞으로도 자주 해줄게요. 유진은 입안 가득한 소세지를 우물거리며 생각했다. 그래도 이 맛은 절대 포기할 수가 없구나. 그리고 그녀는 다음 한 입을 크게 베어 물었다.